娘啊娘哎，伊拉真的相思門路，阿哥來去睡是哪喲？來呀來呀，來去睡是哪喲？又聽到聽到該門窗叫是哪喲？門窗娘啊娘般叫啊叫分𠊎聽，嗡啊嗡啊嗡嗡叫是哪喲？是啊是啊是是叫是哪喲？嗡嗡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 叫是哪喲？是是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 叫是哪喲？叫得奴家傷了心，叫得該阿哥就開呀開了心，緊叫緊傷心是哪喲？緊叫緊開心是哪喲？傷啊傷了心，開呀開了心，情是在鴛鴦枕尾，鴛鴦枕上小妹好調情哦，鬧到來你真理哦。娘啊娘哎，你啊真理相思門路，什麼東西哭是哪喲？什麼東啊東西叫是哪喲？又聽到聽到該寒窗叫是哪喲？寒窗娘啊娘般叫啊叫分𠊎聽，吱呀吱呀吱吱叫是哪喲？是呀是呀是是叫是哪喲？吱吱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 叫是哪喲？是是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 叫是哪喲？叫得奴家傷了心，叫得該阿哥開呀開了心，緊叫緊傷心是哪喲？緊叫緊開心是哪喲？傷啊傷了心，開呀開了心，情是在鴛鴦枕尾，鴛鴦枕上小妹好調情哦，鬧到來三更裡哦。娘啊娘哎，山啊真理相思門路，阿哥來去睡是哪喲？啊來呀來去睡是哪喲？又聽到聽到該蛤蟆叫是哪喲？蛤蟆娘啊娘般叫啊叫分𠊎聽，哎呀哎呀哎哎叫是哪喲？呱呱呱呱叫是哪喲？哎哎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 叫是哪喲？呱呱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 叫是哪喲？叫得奴家傷了心，叫得該阿哥開呀開了心，緊叫緊傷心是哪喲？緊叫緊開心是哪喲？傷啊傷了心，開呀開了心，情是在鴛鴦枕尾，鴛鴦枕上小妹好調情哦，鬧到來三更裡哦。娘啊娘哎，是啊真理相思門路，阿哥來去睡是哪喲？來呀來呀來去睡是哪喲？又聽到聽到該斑狗叫是哪喲？斑狗娘啊娘，斑狗啊叫分𠊎聽。呱怪呀，怪呀，怪怪狗屎泥喲，谷啊，谷啊，谷谷狗屎泥喲，怪怪怪，怪怪怪，怪怪狗屎泥喲，谷谷谷，谷谷谷，谷谷狗屎泥喲。狗得奴家傷了心，狗得个阿哥開啊開了心，緊狗緊傷心屎泥喲，緊狗緊開心屎泥喲，傷啊傷了心，開啊開了心，秦時在鴛鴦枕欸，鴛鴦枕上小妹好調情哦，鬧到來無盡理哦。娘啊娘欸，無盡理相思悶哦，阿哥來去睡屎泥喲，來呀來呀來去睡屎泥喲，又聽到聽到个雞狗泥喲，雞娘啊娘般狗啊狗毋愛聽。角啊角啊角角狗屎泥喲，角雞角雞角雞狗屎泥喲，角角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 狗屎泥喲，角角雞角角雞角雞狗屎泥喲，狗得奴家傷了心，狗得个阿哥就開啊開了心。緊狗緊傷心屎泥喲，緊狗緊開心屎泥喲，傷啊傷了心，啊開啊開了心。秦時在鴛鴦枕欸，鴛鴦枕上小妹好調情啊，鬧到天大光啊！各位親愛鄉親朋友哈，這下𠊎唱个呢哈，就係來講个鬧五更啦哈。這鬧五更，五更就唱忒了，所以呢天大光个哈。所以鬧五更這首歌呢，其實佢原詞就麼个呢，就係夫妻之間啦哈，佢个兩儕人个對唱啊，細倈同細妹之間啦哈。細妹愛有一滴滴个按呢嘛，來講个比較較含蓄兜仔哈，含蓄啊。吼，莫講啊，吵鬧鬧咧，啊，喊滾，好姐姐个樣个。細倈就像到嘛，有一滴个主播型啊，吼，明白啦？當然老公較主動嘛，男方較主動啊。所以這下看佢唱个口氣啊，吼，也係本來係男女對唱个歌嘛，所以第一句哈，娘啊，娘欸，啊，當然也無忒惡啊，無用對啦，吼，啊，娘啊，娘欸，吼，佢就講，一更了，吼，一夜盡理，吼。然後呢，唉，𠊎啊，心肝啊，當燥哦，相思悶嘛，相思悶。該呢，阿哥來去睡啦。啊，餔娘都知个啊，吼，哎，講哎啊，𠊎心肝白燥哦，吼，來睡，啊，去睡。啊，佢聽到，因為佢餔娘就講，哎喲，𠊎就聽到麼个叫呢？佢講，麼个叫，叫分𠊎聽。佢講，蚊仔叫，吼，第一个就蚊仔，蚊蟲，蚊蟲叫。佢講蚊仔仰會叫呢？佢就講啊，嘻嘻嘻嘻嘻，又毋係毋係毋係，嘻嘻嘻嘻嘻嘻。兩儕就坐該恁仔中間啦吼。緊叫，餔娘就試著有點緊叫就緊傷心啦，老公就緊開心嘛。也當然這種含義啊吼，也就愛在這兜啊吼，已經有結了婚，成為有公婆之間个人啊吼，正可以意會啊，不可言傳啊呀吼。好像𠊎頭先講過个，細倈較主動，細妹較嬌羞啊。但這中間个歌仔吼，有麼个呢？你看，吼，娘啊娘欸，這做麼个呢？這毋係客話咩？這係麼个呢？頭擺𠊎等講个官話正音嘛。所以這條歌仔並毋係𠊎等啊吼，客家人啊吼，用客話完全表達來。頭擺可能用正音肚項傳過來。所以莫看，當多人會唱娘啊娘欸，𠊎認為𠊎保留頭擺个味道咩，娘啊娘欸，該一盡理，毋係一啦更哩，一更係𠊎客話。但是呢，一般來講，佢頭擺唱法係一夜盡理，講麼个呢？相思悶。相思悶哦，𠊎心肝啊當悶咩。毋好講相思悶啊，條條轉做客話，哎，客家歌仔就愛用客話。𫣆愛想，這條歌仔佢原來係哪兜傳來，𫣆保留佢原樣，吼，所以相思悶哦，吼，這兜會開始就阿哥來去睡，吼，無就講佢還有一句哦講，吼，聽著該海門上哭是哪有哭？這噭啊，哭，這哭。吼，所以呢，人家都嘛，你愛唱噭也做得啦，吼，也毋係講做毋得啦。所以講面前个娘啊娘，一啊敬禮，二啊敬禮，三啊敬禮，四啊敬禮，五敬禮，全部會用下來。啊，相思悶啊，恁呢一般𠊎都無會去改忒。所以講呢，這个鬧五更，愛唱到分人有無感覺上，哎，這台頂高兩儕仰到異好看，佢个口氣，口氣同表情个表達，愛貼切，較黏合兜仔，吼，毋好講吼，伸手伸腳毋得，但是伸手伸腳，愛伸到麼个呢？優雅，吼，公婆之間共樣，吼，毋好講吼，哎，用恁呢哪會做出來，恁呢啊，當僵化該種動作，毋係。兩儕人，公婆就公婆。所以假使公婆之間唱這條歌仔，相當可以表達，因為呢，互不有麼个忌諱啊，吼。好，所以呢，這首鬧五更呢，吼，就同大家解釋到這兜仔。